생일 축하합니다. 생일 축하합니다. 사랑하는 우리 인아 생일 축하합니다. 해피 버스페이 투 유 해피 버스페이 투 유 해피 버스페이 투 유 마이 인아 해피 버스페이 투 유 오늘 11월 9일 수요일 생일 맞으신 모든 분들 지구상의 우주상의 11월 9일 생일 맞으신 모든 분들과 함께 생일 축하하고 싶습니다. 사랑합니다. 지구상의 단 하나뿐인 소중한 존재 우리 별처럼 빛나봅시다. 오늘도 화이팅 아자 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 최고 사랑합니다.